천식이 있는 경우에도 만성기침이 생길 수가 있고, 역류성 식도염의 경우에도 위산이 위로 역류되면서 기관지를 자극해서 또 기침이 생기는 경우도 있고요. 알레르기 비염이나 또 축농증이 있거나 그런 경우에 기침을 유발하는 경우도 있습니다. 기침을 계속하게 되는 이유는 인후두 쪽이나 아니면 기관지 쪽에 기침 반응을 유발하는 수용체들이 과도하게 항진돼서 만성적인 기침을 하게 되는데요. 과도하게 기침 반응이 항진되어 있는 경우에는 기침 반응을 좀 억제를 하면서 치료를 하는 것이 중요할 것 같고, 또 만성기침 환자분들 중에는 고혈압이나 당뇨병, 수면 부족, 만성 피로 등 다른 질환이 있거나 또 전신 컨디션 문제가 함께 있는 경우가 많은데요. 한약 치료를 통해서 전신적인 상태를 잘 조절하면서 만성기침 치료를 보다 효과적으로 할 수 있을 것 같습니다.